హాయ్ అండి. హలో. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన ఛానల్‌లో రెసిపీ వచ్చేసి ఎగ్ ఫ్రై ఎంత సింపుల్‌గా కొంచెం డిఫరెంట్‌గా చేసుకుందామండి. ఎప్పుడులా కాకుండా ఈసారి కొంచెం డిఫరెంట్‌గా చేసుకుందాం. చాలా టేస్టీగా ఉంటుంది. అలాగే చాలా సింపుల్‌గా కూడా అయిపోతుంది. మనకి ఒక 2 మినిట్స్‌లో రెడీ అయిపోతుందండి. ముందుగా స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద ప్యాన్ పెట్టేసుకుందాం. ప్యాన్ పెట్టేసుకొని ఒక 3 టేబుల్ స్పూన్స్ వరకు ఆయిల్‌ని యాడ్ చేసుకుందాం. ఆయిల్ హీట్ అయిన తర్వాత ఒక 2 ఎగ్స్ తీసుకుని ఇందులో వేసుకుందామండి. బ్రేక్ చేసుకుని ఒక స్పూన్ తీసుకుని స్పూన్ తోటి ఈ విధంగా చేసుకుందాం. ఎగ్స్ని బాగా ఫ్రై చేసుకుందామండి. లో ఫ్లేమ్లో పెట్టుకుని ఈ ఎగ్స్ని బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత దీనిలో కొద్దిగా పసుపుని యాడ్ చేసుకుందామండి. ఇలా పసుపుని కూడా యాడ్ చేసుకుని ఫ్రై చేసుకుందామండి. అలాగే కొంచెం ఒక హాఫ్ స్పూన్ వరకు కారాన్ని కూడా యాడ్ చేసుకుందామండి. ఒక హాఫ్ స్పూన్ కారాన్ని కూడా ఇలాగ యాడ్ చేసుకుని ఒకసారి గట్టితో తిప్పేసుకుందాం. ఈ విధంగా బాగా ఫ్రై అయిన తర్వాత దీంట్లో మనం ముందుగా కట్ చేసి పెట్టుకున్న ఒక ఆనియన్ అలాగే ఒక పచ్చిమిర్చిని యాడ్ చేసుకుందామండి. ఇది ఇలాగ యాడ్ చేసుకున్న తర్వాత దీనిలో కొద్దిగా సాల్ట్ని కూడా యాడ్ చేసుకుందామండి. ఈ సాల్ట్ని యాడ్ చేయడం అనేది క్లిప్పింగ్ మిస్ అయిందండి మీకు. సాల్ట్ కూడా ఇప్పుడే యాడ్ చేసుకోండి. సాల్ట్ ఇప్పుడు యాడ్ చేయడం ద్వారా ఆనియన్స్ అనేవి మనకి బాగా మగ్గిపోతాయి అన్నమాట. ఈ విధంగా మగ్గిపోయిన తర్వాత ఒక 3 మినిట్స్ పాటు ఇలా మగ్గిపోయిన తర్వాత దీనిలో కొద్దిగా ధనియా పౌడర్ ఒక స్పూన్ వేసుకుంటే సరిపోతుంది. ఒక 3 మినిట్స్ పాటు వీటిని ఇలా మగ్గించేసుకున్న తర్వాత ధనియా పౌడర్ ఒక స్పూన్ అలాగే చికెన్ మసాలా ఒక స్పూన్ వేసుకుంటే మనకి టేస్ట్ అనేది కూడా చాలా బాగుంటుంది. ఒకసారి ఇలా కూడా మీరు ట్రై చేసేయండి. చాలా చాలా టేస్టీగా ఉంటుంది. అలాగే చాలా ఈజీగా కూడా అయిపోతుంది మనకి. మనం ఎప్పుడు చేసుకునే ఎగ్ ఫ్రై అయితే ముందుగా మనం ఆనియన్స్ వేసేసి అవి మగ్గిన తర్వాత ఎగ్స్ యాడ్ చేస్తాం కదా. కానీ ఈ రెసిపీలో వచ్చేసి ముందుగా ఎగ్స్ యాడ్ చేసుకుని తర్వాత ఆనియన్స్ అనేవి వేసుకుంటున్నాం. ఈ విధంగా మనకి డిష్ అవుట్ చేసుకుంటే ఎంత టేస్టీగా సింపుల్గా ఎగ్ ఫ్రై అనేది రెడీ అయిపోయింది. చూడండి ఎంత టేస్టీగా ఉంటుందో. మీరు కూడా ట్రై చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.